హలో, నా పేరు అరుణ. నా ఎడ్యుకేషన్ జర్నీ 10 ఇయర్స్ డిలే అవ్వడానికి గల రీజన్స్ని మీతో వీడియోస్ రూపంలో షేర్ చేసుకుంటున్నాను. అందులో ఫస్ట్ టైం నేను బుక్స్కి దూరం అవ్వడానికి గల రీజన్ వచ్చేసి నాకు వచ్చిన హెల్త్ ఇష్యూ. నేను హాస్టల్లో ఉండడం, నాతో పాటు 1000 నెంబర్స్లో పిల్లలు కామన్ టాయిలెట్స్ యూజ్ చేయడం వల్ల చాలామంది పిల్లలకి కామన్గానే జాండీస్ వస్తూ ఉండేది. నాకైతే నా 6th స్టాండర్డ్లో ఫస్ట్ టైం జాండీస్ వచ్చింది. కానీ అది కూడా చాలా సివియర్గా రావడం వల్ల 6 months వరకు హాస్టల్కి పంపించొద్దు అని చెప్పేసి మా మదర్ని చెప్పి పంపించేశారు. అయితే 6 monthsలో నేను బ్యాక్ టు స్కూల్ అవుతాను అనుకున్న నేను మళ్ళీ బుక్స్ పట్టుకోవడానికి నాకు 4 years టైం పట్టింది. ఎందుకు ఆ టైం అనేది ఎందుకు 4 years వరకు వెళ్ళింది, అసలు ఏమేం జరిగింది అనే విషయాన్ని నెక్స్ట్ వీడియోలో మీతో షేర్ చేసుకుంటాను. నా వీడియోస్ మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేసి ఫాలో చేయడం అయితే మర్చిపోకండి. థ్యాంక్ యూ సో మచ్.